ตัวพ่อว่าจั่งใด ไปหาสาวมินทุกวัน เวลาลาวนอนนำกัน ลูกตัวพ่อคนนี้จั่งใด เอาเฟซบุ๊กปลอมบังหน้าแม่นบ่ หรือเอาไผน้อบังใจ หั้นบ่หลัวโตนพ่ออาย ก็เห็นใจพ่อแน่เด้อ เขาว่าจั่งซี้บ่สา ผึ้งน้อยตัวหนึ่งนี้ ดิ้นหนีพิษภัยชีพจน ต้องทุกข์ต้องทน เพื่อชีพตนและคนร่วมเดิน ครับ กราบขอบพระคุณรางวัลน้ำใจด้านหน้าเวทีนะครับ ที่มอบให้กับน้องละอาย สกุณาพรนะครับ แล้วก็พ่อนกในมื้อนี้เด้อพี่น้องเด้อนะครับ อีหล่า อีหล่า จ้าพ่อ ร้องเพลงให้พี่น้องชาวปราจีนฟังม่วนๆ จักท่อนสองท่อนแม่ล่ะ เพลงหยังจ้ะพ่อ เพลงโลกของผึ้ง โลกของผึ้ง โลกสุดสวยอันแสนกว้างไกล มวลพิษภัยดูมากมี แต่ชีวิตในโลกทุกชีวิต ยังต้องมีดิ้นรน ผึ้งน้อยตัวหนึ่งนี้ ดิ้นหนีพิษภัยชีพจน ต้องทุกข์ต้องทน เพื่อชีพตนและคนร่วมเดิน สวดสวดครับ ขอบคุณค่ะ เสียงใสดีดีสา เสียงใสอยู่ โดยเฉพาะ อะไร เสียงเว้า เป็นหยัง พ่อจ๋านี่ได้ยินมาตั้งแต่ทางเข้าเด้ เสียง อันพ่อจ๋าน่ะมันเป็นเสียงใส เป็นหยัง เสียงหยัง เสียงบังคับพิฆาต อีกจักเพลงแน่ลูก กำลังดังๆ พี่น้องกำลังฮิตๆ อยู่นี่ ตัวแฟนว่าจั่งใด จึงลอยมาได้ทุกวัน ในยามเรานั่งข้างกัน อายบอกคนทางบ้านจั่งใด เอางานบังหน้าแม่นบ่ หรือเอาหยังน้อบังใจ ถ้าบ่หรือโตนแฟนอาย ก็ย้านน้องอายแน่เด้อ ตัวแฟนว่าจั่งใด จึงลอยมาได้ทุกวัน ในยามเรานั่งข้างกัน อายบอกคนทางบ้านจั่งใด เอางานบังหน้าแม่นบ่ หรือเอาหยังน้อบังใจ ถ้าบ่หรือโตนแฟนอาย ก็ย้านน้องอายแน่เด้อ ถืกใจ อย่าสา อะไร ถืกใจพี่ๆ นะ อีกเพลงหนึ่งที่กำลังฮิตในตอนนี้ เพลงไหนลูกที่กำลังฮิต ร้องให้ยายฟังหน่อยสิ ตัวลูกว่าจั่งใด จึงลอยมากินเหล้าทุกวัน ในยามพ่อนั่งรวมกัน พ่อบอกลูกทางบ้านจั่งใด เอาพ่อแม็กบังหน้าแม่นบ่ หรือเอาลุงอ๊อดบังใจ ถ้าบ่หรือโตนลูกอาย ก็ย้านย่าหอยแน่เด้อ สา ว่าจั่งใดคุณพี่ แต่มีแก่ลูกบ่ กูบ่มีคำสิเว้าค่ะ บ่มีคำสิเว้าจั่งใด เจ้าคือบ่ลองแก่ลูกบ่กระมือ บ่แม่น เป็นหยัง อยู่ซื่อๆ ก็ร้องขึ้นแม่มื้อนั้นแม่ เพิ่นไปเฝ้าพ่อเป๊ก พ่อเป๊กหรือซื่อดอกลูก พ่อเป๊กยามมื้อเช้ามันเมื่อย แก้เมื่อยนิด แก้เมื่อยน้อยไปซะละลูก แก้เมื่อยลูกหล่ะ ตั้งแต่ลูกร้องไห้ปานนั้น พี่น้องมาหาก็ซื้อแต่ซอยจุมาให้ บ่ซื้อเหล้ามาจักเทื่อ อันนี้กำลังติดฮิตในติ๊กต็อก แม่นเพลงนี่ ตัวพ่อว่าจั่งใด เดี๋ยวสิมีอีกเพลงหนึ่งลูกหล่ะ เดี๋ยวแม่ใหญ่สิเขียนให้หล่าร้อง ซื้อเลขเบิดเท่าใด ตัวพ่อว่าจั่งใด จึงลอยไปหามินทุกวัน นางเอกมินลลิตา ไปเฝ้าเอื้อย เอาก็ได้ไปเฝ้าเขา บ่ไปเฝ้าจะได้เพิ่นปลื้มสาวมินยังวะ นี่ ตัวพ่อว่าจั่งใด ไปหาสาวมินทุกวัน เวลาลาวนอนนำกัน ลูกตั๋วพ่อคนนี้จั่งใด เอาเฟซบุ๊กปลอมบังหน้าแม่นบ่ หรือเอาไผน้อบังใจ หั้นบ่หลัวโตนพ่ออาย กะเห็นใจพ่อแน่เด้อ เพราะว่าจั่งสิบ่สา สา อะไรลูก ซื้อเลขเบิดเท่าใด ว้าย พ่อ พ่อ ยายยังไม่ได้พูดอะไรเลย ซื้อเลขเบิดเท่าใด จั่งบ่ได้ บ่ได้แต่ง เอาอีหล่า ขอบคุณพี่น้องครับ บัดนี้สิพาพี่น้อง ค่ะ มาต่อ นางเอกน้อย เสียงเป็นสะออน บอกแล้วว่าจะเปลี่ยนฉายาเจ้าของ บัดยามเว้าอีหลีมันสิหลง หลงอีหลีติสาเดี๋ยวนี้ ค่ะ นางเอกน้อย เสียงเป็นตาซื้อเลขหลาย โอ้ย ละอาย สกุณาพรค่ะ โอ้ยเนาะ อันเสียงเป็นตาซื้อเลขหลาย หลานคือหันมาหาข่อยวะ ขอบคุณรางวัลน้ำใจด้านหน้าเวทีเด้อจ้า สวัสดีแม่ๆ ในไลฟ์สดด้วยนะคะ ขอเสียงพี่น้องปราจีนบุรีแน่จ้า ขอบคุณคณะเจ้าภาพนะคะ ที่ให้กำลังใจ แล้วก็ให้โอกาสหมอลำเสียงวิหคในวันนี้ค่ะ ขอบคุณค่ะ ฮะ ขอบคุณแม่เจ้าภาพมื้อคืนนำเด้อจ้า มาหลายคนอยู่นะครับ เอาพี่น้องครับ วันนี้สิพาลูกสาวลงไปแต่งตัว ขึ้นมาพ้อพี่น้องช่วงลำเรื่องต่อกลอนทำนองขอนแก่นครับ แม่นครับ ช่วงนี้นะครับ นำพาพี่น้องไปม่วนซื่นกับคอนเสิร์ตช่วงสุดท้ายของรายการ ม่วนๆ กับเสียงวิหคนกพงศกรปีที่ 4 ครับ